నమస్తే. వెల్కమ్ టు ABN గృహజ్యోతి. నేను మీ యామిని. వారం మొత్తం హడావుడి, శబ్దం, ఉరుకులు పరుగుల జీవితం. తర్వాత మనసు కోరుకునేది ఒక్కటే, అదే ప్రశాంతత. అలాంటి ప్రశాంతతకి చిరునామా ఈ వీకెండ్ హోమ్స్. ప్రకృతి ఒడిలో పచ్చని చెట్ల మధ్య నిశ్శబ్దంతో స్నేహం చేసే జీవితం ఇక్కడ మొదలవుతుంది. ఇవి కేవలం ఇల్లు కాదు, కుటుంబంతో గడిపే మధుర క్షణాలు, మనసుకు మళ్ళీ జీవం పోసే అనుభూతులు. నగరానికి దగ్గరగా ఉండి నగర శబ్దానికి దూరంగా ఉండే ఈ వీకెండ్ హోమ్స్ మీ జీవనానికి ఒక కొత్త సమతుల్యతనిస్తాయి. మరి ఇంకెందుకు ఆలస్యం, చూసేద్దామా రండి. హాయ్ మేడం. హాయ్ అండి. నమస్తే. బాగున్నారా? చాలా రోజుల తర్వాత కలిసాం. లాస్ట్ టైం ఏమో వుడ్ హౌస్ చూసాము, ఈసారి మరి వీకెండ్ హోమ్స్ అనేసి అయితే వచ్చాము. మరి వీకెండ్ హోమ్స్ కంప్లీట్ ఫార్మ్ స్టైల్ మేడం. మీకు టోటల్ పీపుల్ అంటే పీపుల్ అందరికి కూడా ఇప్పుడు ఫార్మ్ హౌసెస్ కాన్సెప్ట్స్ లాగా కావాలనుకుంటున్నారు. సో దానికోసమే ఒక 700 స్క్వేర్ యార్డ్స్, 1000 స్క్వేర్ యార్డ్స్ లేదా 500 స్క్వేర్ యార్డ్స్ ఆ కాన్సెప్ట్స్ లోనే ఇది డిజైన్ చేసినాము. ఆల్మోస్ట్ 2 బెడ్రూమ్ విల్లా. యూ హ్యావ్ కార్ పార్కింగ్ స్పేస్, ఒక పూల్, బేసిక్ కమ్యూనిటీస్ ఫార్మ్ ప్లాట్ లో ఏం కావాలి అవన్నీ. అండ్ పీపుల్ ఆల్సో కెన్ రెంట్ ఇట్ ఆన్ వీకెండ్స్, అట్లా వేరే వాళ్ళకైనా రెంట్ కి ఇవ్వచ్చు, లేదా దే కెన్ ఆల్సో యూజ్ ఇట్ ఆన్ దర్ వీకెండ్స్. అట్లా ఇస్ ద కాన్సెప్ట్. సో లాస్ట్ టైం అయితే వుడ్ హోమ్ చూసాము, అది చాలా బాగుంది ఆ హౌస్, వుడ్ హౌస్ అయితే. సో ఈ రోజు మరి వీకెండ్ హోమ్ కూడా చూద్దామా, చూపిస్తారా? లెట్ us get in. ఏంటండి ఈసారి ఎంట్రన్స్ లోనే పెట్టారు కదా, ఇట్లా కొంచెం జస్ట్ ఒక బ్రిడ్జ్ లాగా మేడం. పీపుల్ ఆల్సో ఇక్కడ ఫిషెస్ అవన్నీ ఉంది, ఫిష్ పాండ్ లాగా కూడా యూజ్ చేయొచ్చు. అండ్ ఒక పూల్, క్యాంప్ ఫైర్ ఏరియా అండ్ మినీ పార్టీ స్పేస్ అన్ని ఉన్నాయి మేడం. లెట్ us go to the house first. ఒకసారి చూసి సో దట్ we can come to the open areas again. మంజునాథ్ గారు, నాకు ఒక డౌట్. అంటే మనం పాత వీడియోస్ చూసినట్లయితే అక్కడ మనం ఎంట్రన్స్ లోనే చాలా హైలైట్ చేశారు గుమ్మాన్ని. ఏరియా వచ్చి ఆల్మోస్ట్ 4000 SFT మేడం. ఇది ఆల్మోస్ట్ మీకు రఫ్లీ అరౌండ్ సమ్ 1200 అంటే ఒక 100 to 200 స్క్వేర్ యార్డ్స్ మధ్యలో వస్తుంది. దట్ ఇట్ సెల్ఫ్ వాస్ 3.5 acre. దిస్ ఈస్ లైక్ అరౌండ్ సమ్ 700 స్క్వేర్ యార్డ్స్ లాగా హౌస్. సో ఉన్న ప్లాట్ లో వాట్ ఎవర్ అమ్యూనిటీస్ మనం ఎట్లా ఇయ్యచ్చు, బేసిక్ నెసెసిటీస్ ఏమేమి ఉన్నాయి అన్ని దీంట్లో కన్సిడర్ చేసి ఒక నార్మల్ కామన్ పీపుల్ కూడా కావాల్సినట్టు చిన్న చిన్న ఐటమ్స్ అన్ని నోట్ డౌన్ చేసుకొని వాళ్ళకి కావాల్సిన బేసిక్ కమ్యూనిటీస్ అన్ని హౌస్ లో, ఒక ఫార్మ్ హౌస్ లో ఫుల్ఫిల్ అయ్యేలాగా కాన్సెప్ట్ జనరేట్ చేసాము. లగ్జరీగానే కాదు, మిడిల్ క్లాస్ ఎవ్రీబడి అందరు కంఫర్టబుల్ గా ఉండేట్లాగా. అండ్ దీంట్లో ఏమంటే సైజ్ వచ్చేసి 40x25 సైజ్ మీకు. ఆల్మోస్ట్ అబౌట్ ఈస్ట్ ఫేసింగ్ ప్రాపర్టీ ఇది. అండ్ అమ్యూనిటీస్ అయితే ఆల్మోస్ట్ అబౌట్ మీకు హాఫ్ ది 75% ఎక్కువ ఓపెన్ స్పేసే ఉంది దీంట్లో. ఓన్లీ అబౌట్ 25% ఆఫ్ ది ప్రాపర్టీ ఈజ్ యూజ్ ఫర్ కన్స్ట్రక్షన్ హౌస్ కి దీనికి. సో దీంట్లో ఏమంటే యూ హ్యావ్ 2 bedroom spaces, 1 bedroom and 1 master bedroom here. అండ్ మాస్టర్ బెడ్రూమ్ మీకు అటాచ్డ్ వాష్రూమ్ ఉంది. అండ్ కామన్ ఈస్ హ్యావింగ్ ఏ కామన్ వాష్రూమ్ ఇక్కడ. అండ్ గుడ్ స్పేసెస్ మ్యామ్, 12x15. ఆల్మోస్ట్ ఒక 1200 to 1300 ఉంటుంది మేడం హౌస్ కంప్లీట్. బయట కూడా మీ హ్యావ్ ఓపెన్ స్పేషియస్ బాల్కనీస్ ఉన్నాయి. యూ హ్యావ్ వైడ్ కిచెన్ ఏరియాస్. హాల్ లోనే కిచెన్ కూడా ఇచ్చారు, ఓపెన్ కిచెన్ లాగా ఉంటుంది మేడం. ఫార్మ్ హౌసెస్ లో చాలా మంది పీపుల్ వాంటెడ్ లైక్ ఓపెన్ కిచెన్స్, ఓపెన్ డైనింగ్స్, ఈవెంట్స్, ఫంక్షన్స్ ఏదైనా అయినప్పుడు, గ్యాదరింగ్స్ ఎక్కువ మంది ఉన్నప్పుడు, సో దట్ అందరూ కలిసి ఉన్నట్టు ఉమ్మడి కుటుంబాలు, ఫ్యామిలీస్, ఈ రాజమండ్రి, కాకినాడ స్టైల్స్ అంటే ఎవ్రీబడి వాంట్ లైక్ యూనో. ఇదే ఉడితోనే తయారు చేసినది మేడం ఇక్కడ కంప్లీట్ గా. ఈ కిచెన్ క్యాబినెట్ మీకు స్పేషియస్ గా ఇచ్చాం. కిచెన్ కూడా ఇట్స్ బిగ్ సైజ్. అండ్ యూ గెట్ ఈ హౌస్ లో ఏమంటే ఫుల్లీ ఫర్నిష్డ్ కాన్సెప్ట్ అడిగారు కస్టమర్. దే గెట్ ఎవ్రీథింగ్ లైక్ టీవీ, ఏసీ, ఫ్రిడ్జ్ అట్లా కాన్సెప్ట్ లోనే తయారు చేసాం ఇది. కంప్లీట్ మీకు లివింగ్ కూడా చూడొచ్చు. సో లైక్ ఓపెన్ స్పేసెస్, యూ గెట్ లైక్ సోఫా ఏరియాస్ కానీ, టీవీ ఏరియాస్ కానీ, ఎవ్రీథింగ్ ఈస్ కస్టమైజ్డ్ బై us. ఇట్స్ లైక్ టీవీ ఏరియా మేడం కంప్లీట్ గా మీకు. ఇట్స్ సోఫా ఏరియా. సో ఎనీ గ్యాదరింగ్స్, ఎనీ చిన్న చిన్న ఫంక్షన్స్ ఉన్నాయి, లాట్ ఆఫ్ పీపుల్ లివింగ్ స్పేస్ లాగా వాడుకుంటున్నారు. అండ్ కమింగ్ టు ది బెడ్ ఏరియాస్ మేడం, ఇది ఓల్డ్ వింటేజ్ హౌసెస్ కూడా అట్లనే ఉంటుంది. అండ్ క్రాస్ వెంటిలేషన్స్ కి ఎక్కువ సన్లైట్ కానీ, ఎయిర్ కానీ వచ్చేదానికి ఆప్షన్స్ అట్లా. దాన్ని డోమర్స్ అంటారు మేడం. ఇట్ ఈస్ కాల్డ్ డోమర్స్. ఓకే. అట్లా
అండ్ వుడ్ కలర్ వచ్చేసి మొత్తం హౌస్ అంతా ఇలానే ఉండాలని ఇది న్యాచురల్ కలర్ మేడం, న్యాచురల్ ఇంటీరియర్ మొత్తం న్యాచురల్ ఉండడంతో మీకు లైటింగ్ ఎఫెక్ట్ ఇట్ లుక్స్ వెరీ బ్యూటిఫుల్. ఈ వుడ్ అంతా ఎక్కడ నుంచి కెనడా నుంచి ఇంపోర్ట్ అవుతుంది, కెనడా నుంచి. ఇది కంప్లీట్ గా సైట్ లోనే కస్టమైజ్ చేసింది హౌస్. ఓకే, ఇంత తక్కువ స్పేస్ లో కావాలన్నా కూడా కట్టిస్తారు, చేసుకోవచ్చు మనం, ఎట్లా కావాలో అట్లా కస్టమైజ్ చేసుకోవచ్చు. యూ హ్యావ్ లైక్ 10 lakhs బడ్జెట్ లో కూడా ఉన్నాయి చిన్న చిన్నగా బెడ్రూమ్ అటాచ్డ్ వాష్రూమ్స్ లాగా. మినిమైజేషన్ ఎట్లా కావాలో అట్లా రిసార్ట్ మోడల్స్ ఉన్నాయి. ఈవెన్ దట్ కెన్ బి ప్లేస్డ్ ఇన్ ఫార్మ్ హౌసెస్, వెరీ టైనీ లివింగ్ కావాలంటారు. ఇప్పుడు యూఎస్ లో అంతా వెళ్తే టైనీ లివింగ్ అంటారు. చిన్న చిన్న స్పేసెస్ లో ప్రాపర్ అన్ని అరేంజ్మెంట్స్ చేసుకొని లివబుల్ స్పేసెస్ లాగా చేసుకుంటారు వాళ్ళు. ఈవెన్ దట్ ఈస్ టుడేస్ ట్రెండ్ యాక్చువల్ గా. అక్కడ కూడా చేస్తున్నారు. జనరల్ గా ఇప్పుడు స్థలం కొనాలి అంటే చాలా కాస్ట్ అయిపోయింది. సో దట్ ఉన్న స్థలంలో బ్యూటిఫికేషన్ చేసుకుంటూ పీపుల్ ఆర్ యూజింగ్ ఇట్ ఇన్ ఎ బెటర్ వే అట్లా. యా, ఓకే. సో బెడ్రూమ్ కూడా చూద్దామా? యా మేడం, let us walk into the master bedroom so that you get a better idea. పెద్దగా వచ్చిందండి బెడ్రూమ్, స్పేసియస్ గా ఉంటాయి మేడం. ఇది ఆల్మోస్ట్ 12/16 సైజ్. మీకు యూ గెట్ పందిరి మంచం లాగా కాన్సెప్ట్ ఇచ్చాము దీనికి. అండ్ బెడ్ స్పేసెస్ విత్ ఆల్ దిస్ కుషనింగ్ అని ఫర్నిచర్స్, ఏసీ, హ్యావ్ ఎన్ ఏసీ, మొత్తం అన్ని ఫుల్ సెటప్ మేడం. ఫుల్ ప్యాకేజ్ లో తీసుకున్నారు వాళ్ళు. ఆల్మోస్ట్ ఫుల్ సెటప్ చేసి ఇమ్మన్నారు కంప్లీట్ ప్రాజెక్ట్. ఇట్ వాస్ మేము చేసుకున్న ఈ ప్రాజెక్ట్ స్టార్ట్ చేసి ఆల్మోస్ట్ వి హావ్ కంప్లీటెడ్ ఇన్ 60 days. ఇది టోటల్ ప్రాజెక్ట్ ఫుల్లీ ఫర్నిచర్ తో పాటు కంప్లీట్ 60 days లో కంప్లీట్ అయిపోయింది మేడం. బేస్మెంట్ వాస్ టేకింగ్ లిటిల్ టైమ్. వాళ్ళది అయిన తర్వాత మన టోటల్ వర్క్ స్టార్టింగ్ ఫ్రమ్ day 1 till end of the project was 60 days time. అండ్ వాష్రూమ్ ఫిట్టింగ్స్ కూడా. అండ్ మీకు ప్రతి ఒక్క దానికి కూడా యూ హ్యావ్ ఎ టీవీ క్యాబినెట్ ఏరియా, ఎక్స్ట్రా టీవీ కావాలన్నా ఇక్కడ మీరు ఫిట్టింగ్ చేయించుకోవచ్చు. అన్ని వైరింగ్, అన్ని స్విచెస్ కూడా ఏం కావాలో సాకెట్స్ అన్ని చేయించాము. అండ్ మళ్ళీ యాక్సెసరీస్ కూడా ఇచ్చాము కస్టమర్ కి, సో దట్ ఎవ్రీథింగ్ ఈస్ ఫుల్లీ గివెన్ టు దెమ్ అట్లా. అండ్ వాష్రూమ్స్ అయితే చాలా బ్యూటిఫుల్ గా ఉంటాయి మేడం, ఎక్స్ట్రీమ్ ఉంటుంది దీంట్లో. చాలా పెద్దగానే ఇచ్చారండి, మీకు హ్యూజ్ స్పేస్ ఉంటుంది మేడం. టైల్స్ కూడా బయట అంతా ప్రకృతి ఉంది కాబట్టి మొత్తం మీకు బ్రాండ్స్ కూడా ఆక్వా ఉంటుంది మేడం, ఇటాలియన్ కలెక్షన్, ప్రీమియం బ్రాండ్ లైక్ డ్యూరాబెడ్, ఆరెంజ్ ఉంటాయి. జనరల్ గా ఏంటంటే మనం ఫామ్ హౌస్ కి ఇస్తున్నాము అన్నప్పుడు అంత ఖర్చు పెట్టము, బట్ దీనికి కూడా బడ్జెట్ లోనే మేము ప్రీమియం ఇచ్చాం మేడం. వాట్ ఎవర్ బడ్జెట్ ఉన్న బడ్జెట్ లోనే ప్రీమియం వి హావ్ గివెన్ ఆల్ ద ఫిట్టింగ్స్ గానీ, యాక్సెసరీస్ గానీ, అండ్ దే గెట్ ఇంక్లూడింగ్ టవల్స్, గీజర్స్, ఎవ్రీథింగ్ దే గెట్. కంప్లీట్ ఫుల్లీ ఫర్నిష్డ్ లాగా వస్తుంది వాళ్ళకి ఏమేమి కావాలని సెట్. యు డోంట్ హావ్ టు గెట్ ఇట్ ఫ్రమ్ అవుట్ సైడ్, ఒక సెట్ లాగా వచ్చేస్తుంది కంప్లీట్. ఇవన్నీ కూడా మీరే పెట్టారు కంప్లీట్ గా మేడం, కంప్లీట్ కస్టమైజ్ చేసి ఇచ్చేస్తాం. అంటే జనరల్ గా ఇప్పుడు హౌస్ కట్టుకోవాలనుకున్న వాళ్ళు కూడా మీకు చెప్తే సరిపోతుంది మేడం. డిఫరెంట్ ప్యాకేజెస్ ఉంటాయి మేడం. సపోజ్ ఓన్లీ హౌస్ మాత్రమే కావాలా, లేదా ఓన్లీ ఫ్లోరింగ్, ఎలక్ట్రికల్, ప్లంబింగ్ మాత్రమే చేసేయండి, లేదా కంప్లీట్ గా హౌస్ ఇట్లా ఫర్నిష్ చేసి సెటప్ చేసి ఇచ్చేసేయండి, పాసిబుల్ మేడం, చేసి ఇచ్చేయచ్చు. ఇది ఇంకొక కామన్ వాష్రూమ్ మేడం. ఇది హాల్ కనెక్ట్ ఎవరైనా గెస్ట్లు వచ్చినప్పుడు రెగ్యులర్ గా ఏమైనా యూసేజ్ ఉన్నా కూడా వాడుకునేలాగా ఈ కాన్సెప్ట్ లో చేసాం ఇది. అండ్ ఈవెన్ దిస్ ఇస్ హావింగ్ అ గుడ్ స్పేస్. మీకు ఇది ఆక్వాన్ బ్రాండ్, 6 బాడీ జెట్స్ ఉంటాయి దీంట్లో. అండ్ ఓవర్ హెడ్ షవర్ ఉంది, బాడీ జెట్ షవర్స్ మేడం ఇవన్నీ. యూ గెట్ లైక్ డబుల్ ఇది. అండ్ ఇది కూడా ఫిట్టింగ్స్ కూడా ఆక్వా అంటే. అండ్ యూ గెట్ లైక్ ఫుల్లీ ఫర్నిష్డ్, ఇట్లా టవల్స్ కానీ అన్ని కానీ సెట్, యూ గెట్ ఎవ్రీథింగ్. ఫామ్ హౌస్ కి వస్తున్నారు అంటే ఆ సిటీ లైఫ్ నొద్దనేసి కొంతసేపు ప్రకృతి మధ్యలో ఉండాలని వస్తున్నారు. సో అది బయట మాత్రమే కాకుండా వాష్రూమ్ లో కూడా ఇచ్చారు, కంప్లీట్ గా ఇచ్చిన మేడం. కంప్లీట్ వాళ్ళకి ఏమి ఉండాలి, యాక్సెసరీస్, మిర్రర్స్ కానీ, లైటింగ్ కానీ, టైల్స్, గీజర్స్, చెట్లకు సంబంధించిన ఇది నేచర్ లో ఉన్నట్టే ఉంటుంది మేడం. ఫీల్ అట్లానే ఇచ్చినాము. డ్యూయల్ టోన్ ఉంటాయి, మీకు బాగుంటుంది. ఓకే. న్యాచురల్ గమ్ మేడం. ఇది కంప్లీట్ హౌస్ ఇట్ ఈస్ మేడ్ అవుట్ ఆఫ్ న్యాచురల్ ట్రీ. వేరే కంప్రెస్డ్ వుడ్ కానీ అట్లంతా ఏం ఉండదు. యూ కెన్ సీ దిస్ ఇస్ గమ్మింగ్. అంటే ట్రీ గమ్ ఎట్లా డిశ్చార్జ్ చేస్తుందో సేమ్ ఆఫ్టర్ ఇది ఒక 100 years ఉంటుంది లైఫ్. సో ఆఫ్టర్ ఈ ప్రాసెస్ లో లైఫ్ చెట్టు హౌస్ ఉన్న రోజుల్లో కూడా ఇట్ విల్ స్టార్ట్ బ్రీతింగ్. వుడ్ ఎప్పుడు టింబర్ అనేది బ్రీత్ చేస్తుంది. ఇట్ ఈస్ నాట్ లైక్ మెటల్, ఇట్ ఈస్ నాట్ లైక్ ఎ డెడ్ ప్రోడక్ట్. టింబర్ ఈస్ హ్యావింగ్, ఒక చెట్టు కోసిన తర్వాత ఇట్లా 100 years లైఫ్ అంటారు. ఒక మనిషి లైఫ్ ఉంటుంది ఆఫ్టర్ కటింగ్ ఆఫ్ ద ట్రీ ఆల్సో అని. దిస్ ఇస్ అన్ ఎగ్జాంపుల్. ఆల్ ట్రీస్ బ్రీత్, ఆల్ వుడ్స్ బ్రీత్. అండ్ ఇంకొక బెడ్రూమ్ కూడా ఉంది మేడం. దట్ ఇస్ ఇది కూడా సేమ్ సైజ్ మేడం. సేమ్ సైజ్. అది యాక్చువల్ గా మాస్టర్ బెడ్రూమ్ అనేది చిల్డ్రన్ బెడ్రూమ్ అని అంటారు, బట్ ఇది కూడా పెద్దగానే ఉంది కదా. అవును మేడం. యూ కెన్ ఆల్సో సేమ్ ఇచ్చారు. రెండు సేమ్ మేడం. అండ్ యూ కెన్ ఫీల్ లైక్ 1 hour ఆఫ్ ఏసీ విల్ గివ్ యూ 5 hours ఆఫ్ కూలింగ్. ఎందుకంటే వుడ్ ఇస్ అ స్లో అబ్జార్బర్ చేసుకొని ఇట్లా స్టార్ట్స్ గివింగ్ యూ ద కూల్నెస్. సో మీకు ఆఫ్టర్ ఒక 1 hour వేసుకున్న తర్వాత ఆల్ వుడ్
will absorb little content of softness or a moisture and slowly it start giving coolness to the house. So ఏమవుతుందంటే ఎక్సెస్ టెంపరేచర్స్ బయట ఉన్నప్పుడు హౌస్ చాలా కూల్ ఉంటుంది వుడెన్ హౌస్, బికాస్ వుడ్ ఇస్ అ బ్యాడ్ ఇన్సులేటర్ ఆఫ్ హీట్ అండ్ ఎలక్ట్రిసిటీ. ఎలక్ట్రిసిటీ కూడా కండక్ట్ కాదు, మళ్ళీ హీట్ కూడా రాదు వుడ్ లో, అందుకే ఆపోజిట్ టెంపరేచర్స్ మెయింటైన్ అవుతాయి. సో మీకు మన హైదరాబాద్ టెంపరేచర్స్ కంతా చాలా కూల్ ఉంటుంది హౌస్. ఇదంతా కూడా వుడ్డే కదా, మీ వుడ్ ప్యాటర్న్ టైల్స్ అంటారు మేడం. దీస్ ఆర్ లైక్ వుడ్ ప్యాటర్న్ టైల్స్, క్రిస్ క్రాస్ జాయింట్స్ లో వేసిండేది ఇవన్నీ. మళ్ళీ దీస్ ఆర్ లైక్ కార్డ్స్, మన ఓన్ కస్టమైజ్డ్ ఇవన్నీ. దే గెట్ లైక్ ఎవ్రీథింగ్, లైక్ డిజైనర్ లైట్స్ కానీ, కార్డ్స్ కానీ, పిల్లోస్, కార్పెట్స్, ఎవ్రీథింగ్. ఓకే, ఇప్పుడు డైనింగ్ టేబుల్ కి అలాగే మంచాలకి వీటన్నిటికి ఇంటికి ఇదే సేమ్ వుడ్, ఒకటే వుడ్ మేడం. బికాస్ ఈ వుడ్ ఏమవుతుందంటే సాలిడిటీ ఎక్కువ ఉంటుంది, మళ్ళీ టర్మైట్స్ రావు ఈ వుడ్ లో. బెస్ట్ ఒకటి ఏమంటే ఇట్ ఈస్ లైక్ యాంటీ టర్మైట్, చెదలు అనేది ఉండదు ఈ వుడ్ కి. మీకు ఏదైనా కానీ ఎనీ ఐకియా ఫర్నిచర్ ఉండదు చూడండి లోపల, వెన్ యూ లిఫ్ట్ దట్ కార్పెట్ అండ్ సీ యూ సీ దట్ దిస్ వుడ్ బీయింగ్ యూస్డ్. మెటల్ కన్నా ఎక్కువ రియాక్టివిటీ తక్కువ ఉంటుంది మేడం. 80 to 100 years మినిమం. ఇక్కడ ఉన్నాయి కదా, యూ కెన్ డిస్మాంటిల్ ఎంటైర్ పీసెస్. ఇది ఒక్కొక్క ఫ్రేమ్ కూడా తీసేసుకోవచ్చు, ఒక్కొక్క ఫ్రేమ్ తీసేసుకొని మనకి తీసుకెళ్ళి అక్కడ ఎట్లా కావాలో అట్లా అసెంబుల్ చేసుకోవచ్చు మనం. దీస్ ఆర్ అన్ని రిమూవబుల్, మీకు ఫర్నిచర్ వచ్చేస్తాయి. సో కంప్లీట్లీ యూ కెన్ డిస్మాంటిల్ ది హౌస్. మళ్ళీ ఒక్కొక్క ఫ్రేమ్, ఇది ఒక 2-3 frames డిస్మాంటిల్ చేస్తే ఎంటైర్ వాల్ వస్తుంది. సో ఎంటైర్ రా మెటీరియల్ విచ్ ఇస్ బీయింగ్ యూజ్ ఫర్ యూ ఫర్ 5 years 10 years మీరు కట్టుకున్న ప్లాట్లో హౌస్ మీరు పెట్టుకొని తర్వాత వద్దనుకోండి, సపోజ్ మీరు హైదరాబాద్ ఉన్నారు, యూ గోయింగ్ ట్రావెలింగ్ టు సమ్ రాజమండ్రి అగైన్, యూఆర్ నాట్ బీయింగ్ హియర్, ఇక్కడే ఉంటారు మీరు. సో మీరు ఆ హౌస్ తీసుకెళ్ళిపోవాలనుకుంటున్నారు, డిస్మాంటిల్ చేసి ఒక ట్రక్లో తీసుకెళ్ళి మళ్ళీ అక్కడ అసెంబుల్ చేసిస్తాం. దట్ ఆ లేబర్ ఛార్జెస్ ఏముంటుందో ఆ లేబర్ వరకు మాత్రమే మేము ఛార్జ్ చేసి అసెంబుల్ చేసిస్తాం. బికాస్ రా మెటీరియల్ ఆల్రెడీ ఉంది కాబట్టి ఎక్స్ట్రా ఫాస్టనర్స్ కానీ, స్క్రూస్ కానీ, దానికి కావాల్సిన ఎక్విప్మెంట్స్ ఏం కావాలో ఎక్స్ట్రా వాళ్ళు ఏం అడుగుతున్నారో ఆ మెటీరియల్ వరకు వాళ్ళకి ఎక్స్ట్రా బిల్ చేసి అసెంబుల్ చేసిస్తాం. డిజైన్ మార్చాలన్నా కూడా మార్చుకోవచ్చు. మీకు ఇదే ఉందనుకోండి, ఇఫ్ యూ టాల్ ఇది వద్దు కొంచెం ఏదైనా ఇంకా అప్గ్రేడ్ చేయాలనుకుంటున్నాను అనుకోండి, సేమ్ మెటీరియల్ ప్లస్ ఎక్స్ట్రా మెటీరియల్ ఎంత వాడుతున్నామో దాన్ని అసెంబుల్ చేసుకొని కొత్త డ్రాయింగ్ మీకు నచ్చినట్టు చేసుకోవచ్చు. సపోజ్ మీ హౌసెస్ ఎట్లా అంటే మేడం, యూ కెన్ గెట్ ఎనీ ఫోటోగ్రాఫ్, మీకు నచ్చిన ఫోటోగ్రాఫ్ తీసుకొచ్చి కస్టమైజ్ చేసుకోవచ్చు. ఎనీ ఇమేజ్, మీరు యూఎస్లో మీ ఫ్రెండ్ ఉన్నారు, వాళ్ళ హౌస్ అక్కడ ఉంది, సేమ్ ఇట్లానే మీరు రాజమండ్రిలో ఇక్కడ కట్టుకోవాలనుకుంటున్నారు ఫర్ ఎగ్జాంపుల్. సో యూ కెన్ బిల్డ్ ద సేమ్ హౌస్ హియర్ బికాస్ రా మెటీరియల్ ఈస్ అవైలబుల్ ఇన్ ఇండియా నౌ. మళ్ళీ రూఫింగ్ కూడా మీకు యూ హ్యావ్ లైక్ 6 to 7 మెటీరియల్స్ ఉంటాయి దీంట్లో. సింథటిక్ థాచ్ వేయచ్చు దీనికి, మళ్ళీ షింగిల్స్ వేయచ్చు, ఆండోలిన్ అన్ని షింగిల్స్ వాడతాము. దర్ లాట్ ఆఫ్ స్టోన్ కోటెడ్ రూఫింగ్ అంటాము. ఆల్ మెటీరియల్స్ ఆర్ అవైలబుల్ విత్ అస్ మా దగ్గర. ఎంతనా వర్షం రండి, దెర్ ఇస్ నో నాయిస్ ఇన్ ద హౌస్. అండ్ వన్స్ యూ క్లోజ్ దిస్ డోర్, దీస్ నాయిసెస్ ఆర్ నాట్ బీయింగ్ ట్రాన్స్మిటెడ్ దేర్. ఓకే, మీకు వెళ్ళదు. బికాస్ ఎందుకంటే అకాస్టిక్స్. మీకు ఈ హోమ్ థియేటర్స్లో ఎందుకు ఇవన్నీ వాడతారంటే, మీకు ఏం ఎఫెక్ట్స్ ఉన్నా ఇట్ షుడ్ బి ఇన్సైడ్ ద హోమ్ థియేటర్, ఇట్ షుడ్ నాట్ గో అవుట్ సైడ్ డిస్టర్బెన్సెస్ రాని ఇదన్నీ. కానీ అకాస్టిక్స్లో ఇట్స్ ద బెస్ట్ మెటీరియల్. అంటే జనరల్ గా ఇప్పుడు మీరు చెప్పారు ఇదంతా దేనికి కదా సపరేట్ జాయింట్ చేసామని చెప్పేసి, అంటే మనం ఇల్లు కట్టుకుంటున్నప్పుడు మీరు బ్రిక్స్ ఎట్లా జాయింటింగ్ ఉంటుందో సేమ్ అదే మరి దీనికి ఏం ఉండదు మేడం. ఇంటర్లాకింగ్ ఉంటుంది, దీనికి చిన్న గ్రూ ఉంటుంది, దెర్ ఇస్ అ స్మాల్ గ్రూ హియర్. ఓకే, సో విచ్ ఇస్ బీయింగ్ కనెక్టెడ్ దేర్. జస్ట్ నార్మల్ గా పెట్టేస్తారు గ్రామ్ డైరెక్ట్ పెట్టుకుంటూ స్క్రూయింగ్ చేసుకుంటూ ఫాస్టనర్స్ ఫిట్ అయితే వెళ్తే స్ట్రాంగ్ వచ్చేస్తుంది వాళ్ళు. ఇప్పుడు ఈ హౌసెస్ చూస్తే మోస్ట్లీ ఇలా ఉంటున్నాయి కదా, అలా కాకుండా మేము పైకి వెళ్ళి ఉండేటట్టుగా అప్పుడు ఏం చేయాలంటే యూ హావ్ టు రైజ్ 1 more floor అండ్ ఇంక్రీజ్ ద రూఫ్ ఏరియా. అంటే వర్షం ఏమీ పడకుండా కొంచెం రూఫ్ ఎక్స్టెన్షన్స్ ఎక్కువ చేసుకుంటే యూ కెన్ యూజ్, నో ప్రాబ్లం. అలాగే మంజునాథ్ గారు, ఇవి కూడా వుడ్డేనా అండి? లేదు మేడం, ఇది మీకు స్టోన్ టెక్స్చర్డ్ లో మెక్సికన్ టైల్స్ లాగా వస్తాయి మేడం. చిన్న చిన్న బుచ్చింగ్స్ లాగా వస్తాయి ఇవి, లైక్ యూనో చిన్న చిన్న ప్లాంక్స్ లాగా ఉంటాయి. ప్రతి ఒక్కటి అరేంజ్ చేసి డిజైన్ చేసి మళ్ళీ ఎవ్రీథింగ్ విల్ హ్యావ్ ఎవ్రీ 2 feet ఆల్టర్నేటివ్ గా ఫ్లోరల్ ప్యాటర్న్ ఇచ్చాం మీకు అన్నిటికీ. కొంచెం వింటేజ్ లుక్ వచ్చేలాగా ఇచ్చాం మేడం అని. ఇదైతే వుడ్ కాదు? లేదు, వుడ్ కాదు మేడం. మీకు టైల్ ప్యాటర్న్ ఉంటాయి, మెయింటెనెన్స్ ఈజీ. ఇండియన్ మెయింటెనెన్స్ కి మెయిడ్స్ అంతా వచ్చి క్లీన్ చేసేటప్పుడు అన్ని బాగుంటుంది. అలాగే మంజునాథ్ గారు, అయితే ఇంకా ఈ వుడ్ కి సంబంధించి ఇంకా ఏమేమి వుడ్స్ వాడతారు? ఇది ఇంకా ఏమేమి వుడ్స్? కెనడియన్ స్ప్రూస్ అంటారు మేడం. ఇది ఒకటే వుడ్ విచ్ ఇస్ బీయింగ్ యూజ్డ్ ఆల్ ఓవర్ ది వరల్డ్. అందరూ ఇదే వుడ్ హౌసెస్ కట్టడానికి యూజ్ చేస్తారు. డుగ్లస్ ఫర్ అంటారు, ఇట్లా 2-3 వెరైటీస్ మాత్రమే విచ్ ఇస్ బీయింగ్ యూజ్ ఫర్ మేకింగ్ హౌసెస్. అంటే అన్ని అమెరికన్ హౌసెస్ వుడ్ తోనే తయారైతాయి. ఆ తయారయ్యే వుడ్ ఇదే వుడ్ తోనే కడతారు. అక్కడ కూడా సేమ్ వుడ్ మనం అక్కడి నుంచి ఇక్కడికి ఇంపోర్ట్ చేసుకొని ఇక్కడ కడుతున్నాం. సో లోపల ఇల్లంతా ఎలా ఉంటుంది ఏంటి అనేది చూపించాము. మరి బయట కూడా ఒకసారి చూద్దాం. బయట కూడా బ్యూటిఫుల్ గార్డెన్, మీకు స్విమ్మింగ్ పూల్ అన్ని ఉన్నాయి మేడం. లెట్ us have a look. చూడండి. ఓకే,
just show you a small beautiful place. ఓకే. And tiny living అంటారు కదా యుఎస్ వెస్టర్న్ కంట్రీస్ లో ఒక వెహికల్ తయారు చేసాం అది. అవునా? మీరు చూడొచ్చు మేడం. జస్ట్ టేక్ యూ టు ది ప్లేస్. యా, ఇట్స్ లైక్ ఎ బ్యూటిఫుల్ హౌస్ ఆన్ వీల్స్. వావ్, ఏంటిది చిన్న హౌసా? మేడం ఇట్స్ లైక్ స్మాల్ 1 సూట్ రూమ్ లాగా ఉంటుంది. స్మాల్ బెడ్ స్పేస్, పైన ఒక అటిక్ స్పేస్ ఉంది, ఒక వాష్రూమ్ ఉంది, చిన్న వర్క్ స్టేషన్ ఉంది, సిస్టమ్ ఏమైనా వర్క్ చేసుకునే దానికి. రీజన్ మేము ఎందుకు దీన్ని డెవలప్ చేసామంటే ఇప్పుడు సైట్స్ లో కడుతున్నప్పుడు దెర్ ఇస్ నో బేసిక్ అకామిడేషన్ ఉండదు బేసికలీ, మాకు కూడా అంతే. సో ప్రాబ్లం ఏదైనా మా సైట్ ఇంజనీర్స్ కానీ అక్కడ బేసిక్ లో సైట్ లో ఉండి డ్రాయింగ్స్ డిజైనింగ్ చేయడానికి వాళ్ళకి బేసిక్ అమ్యూనిటీస్ కావాల్సి వచ్చేది. సో బేసిక్ గా వెళ్ళినప్పుడు మాకు అట్లీస్ట్ ఒక నైట్ స్టే చేసి మెజర్మెంట్స్ అన్ని వర్క్ చేయడానికి, మాది వచ్చే వర్క్స్ అంతా అవుట్ ఆఫ్ సిటీ ఉంటాయి. సో అక్కడ మాకు వెళ్ళినప్పుడు డ్రాయింగ్స్ స్టోర్ చేసుకోనికి బేసిక్ ఉన్న అమ్యూనిటీస్ అన్ని ఉండాలని చెప్పేసి ఒక రెఫరెన్స్ ఇమేజ్ తీసుకొని యుఎస్ కాన్సెప్ట్ హౌస్ ఆన్ వీల్స్ అని డిజైన్ చేసాము. ఇక్కడ కూడా మీకు వాళ్ళకి కావాలంటే దే కెన్ మేక్ ఎ స్మాల్ డెక్ హియర్. డెక్ క్రియేట్ చేసుకొని 2 సిట్టింగ్ చైర్స్ లాగా వేసుకొని దే కెన్ యూజ్ లైక్ ఇక్కడ బయట కూడా కనెక్ట్ చేసుకోవచ్చు. ఎప్పుడన్నా చల్లగా కూర్చోవాలి. మేడం దీంట్లో ఇంకోటి డిజైన్ ఆస్పెక్ట్ లో యూ కెన్ ఆల్సో మేక్ బ్యాక్ డెక్ కూడా చేయొచ్చు మేడం. వెనకాల క్యారీవెన్ లాగా ఉంటుంది వెనకాల. సో యూ కెన్ డ్రాప్ డౌన్ కంప్లీట్ ఏరియా 6 feet ఏముందో డెక్ లాగా ఫామ్ అవుతుంది. దానిపైన ఒక 2-3 చైర్లు వేసుకొని కూర్చొని యూ కెన్ యూజ్ ఇట్. నాకు మీరు ఇన్ని చెప్తుంటే ఒక డైలాగ్ గుర్తొస్తుంది. ఒక సినిమాలో పాప చెప్పింది, మా ఇల్లు ఎక్కడికో పోయింది అని చెప్పేసి. మీరు కళ్ళు మూసుకొని నేను తీసుకెళ్తా, రేపు డైలాగ్ మీకు వస్తుంది అనమాట. తీసుకెళ్ళదు, చాలా బాగుంటుంది మేడం హౌస్ ఇది. యూ కెన్ క్లైంబ్ మేడం, యూ కెన్ జస్ట్ క్లైంబ్ ఫస్ట్. మళ్ళీ ఇందులో స్టెప్స్ కూడా ఉన్నాయి మేడం. ఇట్స్ లైక్ 1 more ఫ్లోర్ లాగా ఇచ్చాము. చిన్న వర్క్ స్టేషన్ మేడం. ఇట్స్ లైక్ యూ కెన్ లిఫ్ట్ ది ఏరియా ఆల్సో. పైన ఇది ఓపెన్ అవుతుంది మీకు. ఇక్కడ వర్క్ స్టేషన్ లాగా చిన్న చైర్ వేసుకొని చిన్న సిస్టమ్స్ అట్లా ఏమైనా పెట్టుకొని వర్క్ చేసుకునే, ల్యాప్టాప్ పెట్టుకొని వర్క్ చేసుకునేలాగా. అండ్ దెన్ యూ హ్యావ్ ఎ స్మాల్ కిచెన్ ఎట్ ఇక్కడ. అసలు ఇదైతే హైలైట్ అండి ఈ రోజులో. చిన్న కిచెన్ ఎట్ మేడం ఇది. ఇఫ్ అట్ ఆల్ యూ వాంట్ హ్యావ్ క్యాంపర్ స్టవ్స్ అవి అట్లా ఏమైనా పెట్టుకొని బేసిక్ మ్యాగీ అట్లా ఏమైనా చేసుకోవాలా, కుక్ చేసుకోవాలంటే యూ కెన్ కీప్ ఇట్ హియర్. చిన్న కిచెన్ టైప్ చిన్న ఒక ఎగ్జాస్ట్ లాగా ఇచ్చాం మళ్ళీ ఎయిర్ క్రాస్ వెంటిలేషన్ కి. ఏం కుక్ చేసినా స్మోక్ ఏమైనా ఉన్నా కూడా వెళ్ళిపోయేలాగా. దెన్ యూ హ్యావ్ ఎ స్మాల్ వాష్రూమ్ ఇక్కడ రైట్ సైడ్ లా. ఇక్కడ రైట్ సైడ్ లో మేడం యూ కెన్ యూజ్ ఇట్. అట్లా దాంట్లో కమోడ్ అన్ని ఫిట్టింగ్స్ ఉన్నాయి, ఇంకా ఏ వర్క్ నడుస్తుంది. సో బేసిక్ ఉన్న అమ్యూనిటీస్ తో వి హావ్ సెటప్ లైక్ దిస్. అట్లా నైస్ చిన్న వాష్రూమ్ అండ్ బెడ్. బెడ్ కూడా భలే ఉందండి మేడం. ఒక 6x6 బెడ్ స్పేస్ ఇచ్చాము. ఈజీలీ పీపుల్ కెన్ స్లీప్. ఇద్దరు ఐడియా మాత్రం చాలా బాగుంది, చాలా బాగుంది. యాక్చువల్ సినిమా వాళ్ళు కూడా అడుగుతారేమోనండి, మాకు కూడా చేసి పెట్టండి క్యారవాన్స్ అంటే. ఆల్రెడీ మీరు పుష్ప సినిమాకి వాటికి చేశారు మళ్ళీ. కాకపోతే ఇట్లా క్యారవాన్ వాళ్ళు చేసుకుంటారు కదా, వ్యాన్స్ ఇవన్నీ ఉంటాయి కదా వాళ్ళకి, దాని బదులు ఇది బాగుంది. అవును మేడం. ఇక్కడ పైన వెళ్ళొచ్చు మేడం. యూ కెన్. ఇక్కడ కూడా చాలా పెద్దగా వచ్చింది కదండి బెడ్. మేడం మీకు ఇది కంప్లీట్ ఒక ఆఫ్ఘనిస్తాన్ బెడ్స్ అంటారు మేడం. లైక్ 6 inches కి ఫుల్ బెడ్స్ ఉంటాయి, కంటిన్యూస్ పిల్లోస్ ఉంటాయి. లైక్ 4 to 5 people కెన్ ఈజీలీ స్లీప్. సో ఒకసారి చూడండి, మీరు కూడా రండి చూడండి మేడం. సో పైన కూడా చాలా బాగుందండి. చక్కగా 4 windows ఇచ్చారు కదా, వెంటిలేషన్ కానీ గాలికి కానీ. మేడం ఇక్కడ ఒక ఏసీ కూడా వేసుకోవచ్చు మేడం. ఇక్కడ ఇది కంప్లీట్, ఇది కూడా చాలా పెద్దగా ఉంది. చక్కగా ఒక ఫ్యామిలీ మొత్తం ఈజీగా మేడం. పిల్లలంతా ఈజీగా పైకి వెళ్ళి పడుకోవచ్చు. ఓకే, పిల్లలేండి, మనం పెద్దవాళ్ళు కూడా వెళ్ళిపోవచ్చు. కొంచెం ఇక్కడ వెళ్ళేటప్పుడు వంగుంటే సరిపోతుంది మేడం. ఎందుకంటే రోడ్ స్పేస్ ప్రకారంగా చేసిండేది మేడం ఇది. సో ఇట్స్ సఫిషియెంట్ యాక్చువల్ గా. చాలా బాగుందండి. నేను ఈ రోజు చూసిన దాంట్లో ఇది హైలైట్ అని చెప్పొచ్చు. ఇందాక వుడ్ హౌస్ లోపల చూసాము, బయట చూద్దాం అనుకునేసరికి నాకు ఒక స్పెషల్ చూపిస్తా అంటే ఏం చూపిస్తారా అనుకున్నా కానీ నిజంగానే చాలా స్పెషల్ గా ఉంది. ఇదైతే నాకు నచ్చింది. సో ఇందాక మనం కంటిన్యూటీగా బయట ఎలా ఉంది ఏంటి అన్నది కూడా చూద్దాం. హౌస్ వెళ్దామా? అలాగే మనం ఇందాక మాట్లాడుకున్నాం కదండి, ఈ వుడ్ చెప్పారు కలర్స్ కూడా వేసుకోవచ్చు అని చెప్పేసి. మరి వుడ్ మెయింటెనెన్స్ అదంతా ఎలా అండి? ఎక్స్టీరియర్ మీకు ఆల్మోస్ట్ అబౌట్ 3 years ఉంటుంది మేడం. ఇది దాని అయిన తర్వాత ఇంకొకటి జస్ట్ ఒక కోట్ ఆఫ్ శానిటరింగ్ చేసి ఇంకొకటి అప్లై చేసుకుంటే చాలు. ఎట్లా మనం ఇంటికి పెయింటింగ్స్ ఎట్లా చేసుకుంటామో సో అదే మాదిరి. మీకు ఓపెన్ ఏరియాస్ అయితే దీస్ ఆర్ లైక్ ఓపెన్ ఏరియాస్ ఆఫ్ ది హౌస్ మేడం. మీకు చిన్న గార్డెన్స్ కానీ, చిన్న కిట్టి పార్టీ స్పేస్ కానీ, ఉమెన్ గ్యాదరింగ్స్ కానీ యూ కెన్ సెలబ్రేట్ హియర్. సో వీకెండ్ హోమ్స్ కాబట్టి దేర్ లాట్ ఆఫ్ ఓపెన్ స్పేస్, సిట్టింగ్ ఏరియా, ఓపెన్ డైనింగ్ ఏరియా లాగా మేడం. ఇది ఓపెన్ డైనింగ్, ఓపెన్ సిట్టింగ్.
కిటీ పార్టీ స్పేస్ లాగా, ఈవెంట్ బర్త్డేస్ కానీ ఏదైనా సెలబ్రేట్ చేసుకోవాలన్నా కేక్ కటింగ్ ఏరియాస్ లాగా, సిట్టింగ్ ఓపెన్ అంబియన్స్ లాగా అట్లా. స్మాల్ స్టేజ్, యూ కెన్ కన్సిడర్ అ స్మాల్ స్టేజ్ ఫర్ అన్ ఈవెంట్ అట్లా. సిట్టింగ్ యూ కెన్ డెకరేట్ ద వే యూ వాంట్. ఓకే, అక్కడ కూడా ఒకటి ఇచ్చారు కదా దాన్ని. అది మీకు కిచెన్ మేడం, అది కూడా గార్డెన్ బార్ ఏరియా లాగా ఉంటుంది. లైక్ ఆల్ లైటింగ్స్ అట్లా. సర్వింగ్ ఏరియా కూడా వాడుకోవచ్చు, లైక్ ఫుడ్ సర్వింగ్ ఏరియా, పర్పస్ ఆర్ బార్, డ్రై కిచెన్, వెట్ కిచెన్ అట్లా వాట్ ఎవర్ ఇట్ ఈస్ బీయింగ్ యూజ్డ్ హియర్. ఉన్న ఒక 700 స్క్వేర్ యార్డ్ ని ఇట్లా యూటిలైజ్ చేసి అండ్ యూ గెట్ వన్ విలా హియర్ లైక్ దట్ అట్లా. అది చిన్న ప్లేస్ లో కూడా మనకు కావాల్సిన అన్ని కూడా ఇచ్చారన్నమాట. మేడం. ఓకే, స్విమ్మింగ్ పూల్ కూడా ఇచ్చినట్లున్నారు కదా. మేడం, స్విమ్మింగ్ పూల్ ఇది ఎక్స్ట్రీమ్లీ ఫ్రమ్ ది క్లయింట్ సైడ్ మేడం. అది వుడెన్ పార్టీస్ ఫ్రమ్ ఆర్ ఎండ్ యాక్చువల్ గా. ఓకే, దే బ్రాట్ ఆల్ దట్ కాన్సెప్ట్స్ అండ్ దే యాడెడ్ ఇన్ ద విల్లా. స్విమ్మింగ్ పూల్ అనగా నార్మల్ గా ఉంటుంది, వెళ్తారు ఈత కొట్టుకుంటారు వచ్చేస్తారు, కానీ ఇలా ఇది బాగుంది. ఇలాగా డిఫరెంట్ ఎక్స్పీరియన్స్ ఉన్నాయి. పీపుల్ ఆఫ్టర్ పార్టీ గానీ దే జస్ట్ హావ్ టు స్విమ్ ఫైస్. నైట్ విజువల్ కూడా చాలా బాగుంది. దిస్ లైక్ ఓపెన్ ప్రొజెక్టర్ మేడం. ఇక్కడ మీకు పార్టీ ఏమైనా ఫంక్షన్ నడుస్తున్నా కూడా లాంగ్ డిస్టెన్స్ లో పీపుల్ కెన్ ఎంజాయ్ సినిమా ఆర్ ఎ మూవీ హియర్. ఓకే ఓకే, అక్కడ నుంచి దే కెన్ యునో వైల్ పార్టీయింగ్ ఇట్ సెల్ఫ్ దే కెన్ ప్లే మ్యూజిక్స్ గానీ ఎక్కడన్నా గానీ సాంగ్స్ వింటూ దే కెన్ ఎంజాయ్ ద పార్టీ స్పేస్. Like evening, so elderly people, if they want to swing for some time, atla, you can just have a sit and trial. You can just swing for some time, you know, relaxed. అదే కొంచెం ప్రశాంతంగా రిలాక్స్ అవ్వడానికి మేడం అన్నీ ఉన్నాయి అన్నమాట. ఫెసిలిటీస్ అన్నీ ఉంటాయి మేడం. ఫామ్ హౌస్ వీకెండ్ స్పేస్ అన్న తర్వాత యూ ఆల్వేస్ వాంట్ దీస్ ఎలిమెంట్స్, చిన్న చిన్న ఎలిమెంట్స్ లైక్ స్వింగ్ కావచ్చు, పూల్ కావచ్చు, పార్టీ ఏరియా, బార్ ఏరియా, చిన్న నేను బర్త్డే స్పేస్, ఇది మళ్ళీ కార్ పార్క్ ఏరియా ఉన్న ఫామ్ హౌస్ అంటే ఎవ్రీబడి వాంట్స్ టు యూజ్ 75% as an open area for all these activities. అన్ని యాక్టివిటీస్ కి 75% పెట్టి ఓన్లీ 25% దే మేక్ దిస్. హార్డ్లీ ఉంటారు వాళ్ళు. దే జస్ట్ కమ్ స్పెండ్ ఫర్ 1 or 2 days అట్లా ఉండి వెళ్ళిపోతారు. తక్కువ స్పేస్ లోనే అన్ని ఇచ్చారంట మేడం. అండ్ కంప్లీట్ కూడా ప్లాంటేషన్ ఉంది, లైక్ యు నో గుడ్ ట్రీస్. సో వీకెండ్ హోమ్స్ కి వస్తే ఖచ్చితంగా మనం ఎంజాయ్ చేసే ఓల్డ్ ఏజ్ హోమ్ లాగా చేయొచ్చు. వీకెండ్ హోమ్, ఫార్మ్ స్టే, ఫార్మ్ హౌస్, ఫార్మ్ విల్లా, guest house, resort, anything can be possible. You can customize the way you want. అయితే మంజునాథ్ గారు, వీకెండ్ హోమ్స్ ఎలా ఉంటుంది, అందులో ఏమేమి ఉంటాయి, ఇవన్నీ కూడా చూపించారు కదా. అయితే మరి చలికాలము వీకెండ్ హోమ్స్ కి వచ్చినప్పుడు కొంచెం ఫైర్ కూడా ఉంటే బాగుండి అన్న ఫీలింగ్. అది కూడా ఒక కార్నర్ లో రెడీ చేసాం మేడం. లైక్ క్యాంప్ ఫైర్ ఇక్కడ, పూల్ గానీ అండ్ పార్టీ ఏరియా గానీ అండ్ దిస్ లైక్ యూనో చిన్న గార్డెన్ ఏరియాస్ లో కూడా ఈవినింగ్ ఆఫ్టర్ యూనో టెంపరేచర్స్ అట్లా ఫుల్ ఉన్నప్పుడు దే కెన్ జస్ట్ హ్యావ్ దట్ క్యాంప్ ఫైర్ ఏరియాస్. ఓకే, సో క్యాంప్ ఫైర్ కూడా డిజైన్ చేశారనమాట. అంటే మొత్తం గచ్చే ఉంది, కొంత దాని వరకు వాటికి సెపరేట్ మేడం. మీకు సౌత్ ఈస్ట్ లో ఉంది అది కూడా. అలాగే అసలు మీరు అంటే ఇట్లా ఫార్మ్ హౌసెస్ కానీ వుడ్ హౌసెస్ కానీ లేదంటే ఎలా అడిగితే అలా, ఇందాక మీరు మూవబుల్ హౌస్ కూడా చూపించారు. అసలు ఇలాంటి అన్ని కట్టాలి, అసలు ఈ ఫీల్డ్ లోకి రావాలని ఎందుకు అనిపించిందండి? లైక్ నేను ఎంటెక్ ఇంజనీర్ బేసికలీ. ఏదైనా కొత్తగా ఏదైనా స్టార్ట్ చేయాలి, ఏదైనా నాకంటూ సొంతంగా ఏదైనా కంపెనీ పెట్టాలి, ఐ వాంట్ ఎంప్లాయ్ ఫ్యూ పీపుల్ అనే కాన్సెప్ట్ లోనే నేను వచ్చింది దీంట్లో. అండ్ అదే విధంగా నేను ట్రై చేస్తుంటే దిస్ ఫార్మ్ హౌస్ కాన్సెప్ట్ కానీ ఇట్లా అవుట్ గోయింగ్ అంటే నాకు నేచర్ అంటే బై బర్త్ ఇట్స్ వెరీ మచ్ ఐ లైక్ ఇన్ మై రూట్స్ యాక్చువల్ గా. సో ట్రావెల్ చేయడము, డిఫరెంట్ లొకేషన్స్ కి వెళ్ళడము, అక్కడ కట్టడము, అక్కడ ఒక 1 month 2 months స్టే చేయడము, లైక్ అవగాబౌండ్ లాగా ట్రావెల్ చేస్తూ కట్టేలాగా నాకు ఇష్టం. సో అందుకే ఈ ప్రొఫెషన్ అయితే నాకు బాగుంటది అని చెప్పి సో నేను దీంట్లోనే ఉంటున్నాను. ఐఎమ్ ఎంజాయింగ్ మై ప్రొఫెషన్ బేసికలీ. సో నా లైఫ్ తో పాటు ఐ కెన్ బిల్డ్ లాట్ ఆఫ్ హౌసెస్. పీపుల్ హూ వాంటెడ్ టు ఎంజాయ్ దట్ నేచర్ హోమ్స్ కానీ నేచర్ లో దగ్గరగా ఉండాలనుకుంటున్న వాళ్ళకు కూడా సపోర్ట్ చేస్తూ వెళ్తున్నా. దట్ ఈస్ వేర్ ఐ ఫీల్ హ్యాపీ ఎవ్రీ డే. అంటే జనరల్ గా ఇలాంటి హౌసెస్ ఏంటి అంటే ఫారిన్ కంట్రీస్ లో చూస్తాము, లేదు అంటే మనం ఏదైనా ట్రిప్స్ కి వెళ్ళాలి, లైక్ కేరళ కావచ్చు, అండమాన్ కావచ్చు, ఇలాంటి ట్రిప్స్ కి వెళ్ళినప్పుడు అక్కడ దగ్గర బీచెస్ లో ఎక్కువ ఉంటాయి మేడం వుడెన్ హౌసెస్ అనేది. మీకు గోవా కానీ అట్లా. ఇప్పుడు చీరాల కూడా ఇస్ వెరీ బెస్ట్ హ్యాపెనింగ్ ప్లేస్. మీకు బాపట్ల, చీరాల టూరిజం అనేది బాగా వెళ్తుంది. అండ్ ప్రీవియస్ మేము ఒక లాంగ్ బ్యాక్ 2018 లో కూడా మారేడుమిల్లి, రాజమండ్రి సైడ్ కూడా ది వుడ్స్ అన్ని కట్టినాము. అండ్ లాట్ ఆఫ్ ప్రాజెక్ట్స్ చేసాం మేడం. ఇది ప్రెసెంట్ లొకేషన్ వాట్ మీరు ఇప్పుడు చూపించాము హౌస్, దిస్ ఇస్ ఇన్ జైరాబాద్ యాక్చువల్ గా. దీంట్లో ఇంకోటి కూడా చేసుకోవచ్చు మేడం. హౌస్ ఒక ప్లాట్ ఉంది కాబట్టి ఫ్రూట్ బేరింగ్ అన్ని ప్లాంటేషన్ పెట్టుకొని ఒక హౌస్ పెట్టుకొని సాటర్డే సండే వచ్చి వాళ్ళు అగ్రికల్చర్ రూట్స్ ఉంటాయి చాలా మందికి. అండ్ కొందరికి వాళ్ళ నాన్న అమ్మమ్మ వారి పొలంలో ఉంటాయి, కొందరికి ఉండవు. కొందరు వాళ్ళు అర్న్ చేసుకున్నప్పుడు కొద్ది అమౌంట్ సేవ్ చేసుకొని చిన్న ఫార్మ్ ల్యాండ్ లాగా కొనుక్కొని వాళ్ళకి నచ్చిన చెట్లన్నీ వాళ్ళు దాంట్లో వేసుకొని కల్టివేషన్ చేస్తూ దే ఎంజాయ్ దట్ ఫార్మింగ్ లైఫ్.
ఇప్పుడు దట్ లాట్ ఆఫ్ పీపుల్ ఆర్ ఫైండింగ్ పీస్ ఇన్ దట్ ఆల్సో. వాళ్ళకు కూడా ఆ పీస్ఫుల్నెస్ దాంట్లో కొంతమందికి దొరుకుతుంది. సో పీపుల్ హ్యావ్ దేర్ ఓన్ థాట్స్ ఇప్పుడు ఉన్న వాళ్ళకి. సో అట్లా మేడం. సో దట్స్ వేర్ ఫార్మ్ ల్యాండ్ ప్రాజెక్ట్స్ కానీ ఫార్మ్ హౌసెస్ కానీ ఎవ్రీబడి ఆ ట్రెండ్ అనేది నౌ ఇట్స్ హ్యాపెనింగ్ ఇన్ హైదరాబాద్ అట్లా. ఓకే, థ్యాంక్ యూ అండి. థ్యాంక్ యూ సో మచ్. ప్రతిదీ చూపించి ఎక్స్ప్లెయిన్ చేస్తాను. థ్యాంక్ యూ సో మచ్. చూసారు కదండి, వారం మొత్తం హడావుడిగా గడుపుతాం మనం. చిన్న బ్రేక్ తీసుకొని కాస్త మన ఫ్యామిలీకి టైం ఇచ్చి మన ఫ్యామిలీతో గడిపితే ఆ ఫీలింగ్ చాలా బాగుంటుంది కదా. ఎందుకంటే మనిషి జీవితంలో ఉండాల్సినవి కొన్ని మెమరీస్. అలాంటి మెమరీస్ కావాలంటే ఇలాంటి ప్లేసెస్కి రావాలి. అప్పుడు మనం మన వర్క్కి అలాగే మన స్ట్రెస్కి వీటన్నిటికీ కొంచెం దూరంగా ఉంటాం కాబట్టి ఫ్యామిలీతో ఎక్కువ టైం స్పెండ్ చేస్తాం. వాళ్ళతో చాలా మెమరీస్ అనేవి కలెక్ట్ చేసుకుంటాం కాబట్టి ఇలాంటి వీకెండ్ హోమ్స్ కనుక వచ్చినట్లయితే చాలా బాగుంటుంది. ఓవరాల్గా అయితే ఇక్కడ వీకెండ్ హోమ్స్లో ఏమేం ఫెసిలిటీస్ ఉంటాయి, ఎలా ఉంటుంది, ఇవన్నీ కూడా ఈ రోజు గృహజ్యోతిలో చూశారు కదా. మరో ఎపిసోడ్తో మళ్ళీ కలుస్తాం. అంటిల్ దెన్ కీప్ వాచింగ్ ABN ఆంధ్రజ్యోతి.